ދިވެހި ތާރީހުގެ ތެރެއަށް ނަޒަރު ހިންގާލި ނަމަވެސް، ދިވެހިރާއްޖޭގެ ތަހުތު ގާވެޑުވުމަށް ހިންގާފާވަނީ ކިތައް ނާއިންސާފު އަމަލުތޯ؟ ލޯފަންކޮށްލުމުން ފެށިގެން ގޮސް ގަތުލު ކޮށްލުމާ ހަމަޔަށް ޖަރީމާ ހިންގާ ބަޣާވާތްކޮށްފާ އެބަހުރި. މާޒީގެ ތެރެއިން 1882 ވަނަ އަހަރަށް ޖެހިލަމާތޯ؟ މުޙައްމަދު ޢިމާދުއްދީން އަވަހާރަވުމާއެކު، ވެރިކަން ލިބިވަޑައިގަތީ ހަގު ދަރިކަލުން ނޫރުއްދީން ބަންޑާރައިންނަށް. އެ ބަންޑާރައިންގެ ދޮށްޓަށް ހުރި ޙަސަން ޢިއްޒުއްދީން ނުވަތަ ބޮޑުދޮށީ މަނިއްޕުޅަށް ރަސްކަން ލިބިވަޑައި ނުގަތީ ލޯފަން ބޭފުޅަކަށްވާތީ. ބުނެވޭ ގޮތުގަ އެ މަނިއްޕުޅުގެ ލޯފަން ކޮށްލުމަކީ ގަނޑުވަރު ތެރޭގަ ހިންގާފާވާ ޖަރީމާއެއް. ސަބަބަކީ އެ މަނިއްޕުޅުގެ މަންމަ ގަނޑުވަރު ތެރޭގަ ގެންގުޅުނު ބަބުރު އަޅަކާ މާބޮޑަށް ގާތް ގުޅުމެއް ބޭއްވެވި. ބޮޑުދޮށީ މަނިއްޕުޅު އުފަންވީރު ލޯފަން ނޫންކަމަށް ބުނެވޭ. މިހެންކަމުން ބޮޑުދޮށީ މަނިއްޕުޅުގެ ލޯ ފަންކޮށްލީ ގަނޑުވަރު ތެރޭގަ ހިންގި ޖަރީމާއެއް. ނަމަވެސް ނޫރުއްދީން ބަންޑާރައިންގެ ރަސްކަމަށް ރަސްކަމުން 5 އަހަރާ 1 މަހާ 12 ދުވަސްވީތަނުން ޚަބަރު އެއްވެ ރަސްކަން ނިމުމަކަށް ގެނެސް، ބޮޑުދޮށީ މަނިއްޕުޅުގެ ދޮށީ ދަރިކަލުން މުޙައްމަދު މުޢީނުއްދީން ދެވަނަ ނުވަތަ ކުޑަ ބަންޑާރައިން ރަސްކަމަށް އިސްކުރެވި. ނަމަވެސް ކުޑަ ބަންޑާރައިންގެ ރަސްކަމަށް 2 އަހަރު ފުރުނުތަނުން އަނެއްކާވެސް ނޫރުއްދީން ބަންޑާރައިން ބަޣާވާތް ކުރައްވާ ރަސްކަމަށް ވަޑައިގަތް. އެ ބަޣާވާތް ކުރެއްވީ ސިލޯނުގަ އޮތް އިނގިރޭސިންނާ ގުޅިގެން. ގަނޑުވަރު ތެރޭގަ ހިންގި ލާއިންސާނީ އަމަލުތަކެއްގެ ސަބަބުން ގެނައި ބަޣާވާތެއް. އަމިއްލަ އެދުމުގަ ގެނައި ބަޣާވާތެއް. ތާރީހުގެ ތެރޭގަ ހިނގާފާވާ މިފަދަ ހާދިސާތަކުން ވެސް އިބްރަތް ލިބިގަނެ ދިވެހިރާއްޖޭގެ ވެރިކަމުގެ ދަހިވެތިކަމުގަ ކޮންމެ ފަދަ ކަމެއް ވެސް ކޮންމެ ފަދަ މީހަކު ކޮށްފާނޭ ކަމަށް ދަންނަން އެބަޖެހޭ. ރާއްޖޭގެ ފުރަތަމަ ޖުމްހޫރިއްޔާގެ ފުރަތަމަ ރައީސް މުޙައްމަދު އަމީން 1953 ވަނަ އަހަރު ވެރިކަމަށް ވަޑައިގެންތާ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނުގެ މައްޗަށްވެސް ކުރީ ބަޣާވާތެއް. ލިބުނު ބޮޑު ޒަހަމްތަކާއެކު އަވަހާރަވި. މިއަދުގެ ޖީލުވެސް މިފަދަ ކިތައް ބަޣާވާތް ދެކިފިންތޯ؟ ތަމަޅަ ޓައިގަރުންގެ އެހީގަ 1988 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަސްވެސް ބަޣާވާތްކުރަން މަސައްކަތްކުރީ ނޫންތޯ؟ ރައީސް މުޙައްމަދު ނަޝީދުގެ ވެރިކަން ފުރޮޅާލުމަށްވެސް ހިންގީ ބަޣާވާތެއްކަމަށް އެމަނިކުފާނުވެސް ތުހުމަތު ކުރައްވާ. ރައީސް ޢަބްދުﷲ ޔާމީންގެ ވެރިކަންވެސް ފުރޮޅާލުމަށް ބަޣާވާތެއް ރޭވިކަމަށް އެމަނިކުފާނުގެ ސަރުކާރުންވެސް ތުހުމަތު ކުރި. ރައީސް އިބްރާހީމް މުޙައްމަދު ޞާލިޙުގެ ވެރިކަން ފުރޮޅާލުމަށްވެސް ބަޣާވާތެއް ރާވަފާނޭ ކަމަށް އެމަނިކުފާނުގެ ސަޕޯޓަރުންވެސް ދޭތެރެ ދޭތެރެއިން އެ ވާހަކަ ދައްކާ ކަންބޮޑުވުން ފާޅުކުރޭ. ދިވެހިން މިތިބެން ޖެހެނީ ބަޣާވާތެއް ކޮންމެ ފަދަ ހިނދެއްގަވެސް އައިސްދާނޭ ކަމުގެ ބިރުވެރިކަމެއްގެ ތެރޭގަ. ރާއްޖޭގަ ވެރިކަމުގެ ދަހިވެތިކަމުގަ ތިބި މީހުން ވެރިކަން ބަދަލުކުރުމަށް ކުރާ މަސައްކަތުގެ ހުރިހާ ގެއްލުމެއް މިލިބެނީ ދިވެހި ރައްޔިތުންނަށް. އެ ކުޅިވަރުގަނޑުގަ ގައުމުގެ ތަރައްގީގެ ބުރަކި ޖެހޭ. މިސާލަކަށް ނޮވެމްބަރު 3 ވަނަ ދުވަހު ގެންނަން މަސައްކަތްކުރި ބަޣާވާތުގަ މި ދުނިޔެ ދޫކޮށްދިޔައީ ދިވެހި ދަރިން. ވެރިކަން ބަދަލުކުރަން އިދިކޮޅު ޕާޓީން ބޭނުންވާ ކޮންމެ ފަހަރަކު އެކަން ހަޑިހުތުރު ބަޣާވާތެއް ސިފައިގަ ކުރަންޖެހެނީ ދިވެހިރާއްޖޭގަ ރިޔާސީ ނިޒާމެއް އޮތުމުން. ރިޔާސީ ނިޒާމަކީ ކޮންމެ 5 އަހަރަކުން ނުވަތަ 4 އަހަރަކުން ކުޅޭ ފުޓުބޯޅަ މެޗެއް ފަދަ ކަމެއް. އެ ވަގުތަކު މޮޅުވި ބައެއް މޮޅުވަނީ. އެ ރިޔާސީ ނިޒާމަކަށް ކޯލިޝަނެއް ނުގުޅޭ. ކޯލިޝަން ވެސް ބޮޑަށް ރަޙްމަތްތެރީ ބަރުލަމާނީ ނިޒާމަކަށް. ދިވެހިރާއްޖެއަކީ ވެރިކަމުގެ ދަހިވެތިކަމުގަ އެތައް ލާއިންސާނީ އަމަލުތަކެއް ހިންގުމަށްފަހު ބަޣާވާތްކުރުމުގެ ތާރީހެއް އޮތް ގައުމެއް. އަހަރެންގެ ނަޒަރުގަ މި ސަގާފަތް ނިމުމަކަށް ގެންނަން ބަރުލަމާނީ ނިޒާމެއް ދިވެހިރާއްޖޭގަ އޮތުން ކޮންމެހެން ލާޒިމް. އޭރުން މަޖިލިހުގެ ތެރޭގަ ސިޔާސީ މީހުން ދެއިރުން އެއްއިރު ކާ ބޭސް ގުޅައެއްހެން ބަޣާވާތް ކުރިޔަސް ރައްޔިތުންނަށް އޭގެން ކުރާނެ ނޭދެވޭ އަސަރު ކުޑަވާނޭ ކަމަށް ބެލެވޭތީ.